మనకి ఆ తత్వాన్ని చెప్పేటటువంటి అధ్యాయాలు ముఖ్యమైనవి. ఎందుకంటే మొత్తం చదవడం ఈ నెల రోజుల్లో అవ్వదు కాబట్టి ఇంపార్టెంట్‌వి టెంపుల్ మనకి ఏరి ప్రొవైడ్ చేశారు. సో వాళ్ళే మనం పోయితే వాళ్ళే మనకు ఆపర్చునిటీ ఇస్తారో లేదో తెలియదు. ఊరికి ఇది పెడదాం అన్నావు అంటే ఏమన్నా బాగుంటుంది అని మీరు అర్థం దయచేసి మ్యూట్ లో ఉండండి. అందరూ దయచేసి మ్యూట్ లో. హరే కృష్ణ, మ్యూట్ లో ఉండండి అమ్మా. ఓకే. ఓకే. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి చైతన్య చరితామృత క్లాసులో ఈరోజు మరి 12వ అధ్యాయాన్ని చూడబోతున్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे हरे, हरे राम హరే కృష్ణ అందరికి. సో ఇందులో ఈ గుండీచ ఆలయాన్ని శుభ్రపరచడం అనే విషయం గురించి ఈ అధ్యాయం ఉన్నది. మనం ప్రతి క్లాస్లో చెప్పుకుంటున్నాము. ఏ భక్తి వినోద్ ఠాకూర్ మరి చైతన్య మహాప్రభు గురించి రాసిన పుస్తకం ఏమని చెప్పుకున్నాము? దాని పేరు ఎవరికైనా గుర్తుందా? అందులో నుండి ఈ కృష్ణదాస్ కవిరాజు గారు మనకి సారాంశాన్ని చెప్తున్నారనమాట. శ్లోకాస్ అన్ని ఆయన వ్రాశారు. అయితే కృష్ణదాస్ కవిరాజు గారు కాదు, ప్రభుపాద సారాంశాన్ని భక్తి వినోద ఠాకూర్ గారి పుస్తకం నుంచి ప్రతి అధ్యాయానికి సారాంశం రాశారు. ఆ తర్వాత కృష్ణరాజ్ కవిదాస్ గారి శ్లోకాలు మనం చూస్తున్నాం అనమాట. సో భక్తి వినోద ఠాకూర్ గారి పుస్తకం పేరేంటి? అమృత ప్రవాహ మాతాజీ. అమృత ప్రవాహ భాష్యము. సో అందులో నుండి ఆయన వ్రాయడం జరిగింది. సో ఈ అధ్యాయంలో మనం ఇంతకుముందు ప్రతాపరుద్రుడు అనే రాజు గురించి మనం చూసాం. ఆయన చాలా సార్లు మరి ఈ చైతన్య మహాప్రభుని కలవాలని ప్రయత్నించడం, ఆయన నేను సన్యాసిని, నాకు రాజులతో ఏం పని, అందుకని రాజులను చూసే పని ఇంకా లేదు నాలాంటి సన్యాసికి అంటూ ఆయన కలవడం చేయలేదు. వీళ్ళంతా కూడా మరి నిత్యానంద ప్రభు, ఈ ముఖ్యమైన భక్తులందరూ కూడా అడిగారు. రామానందరాయలు వీళ్ళందరూ కూడా అడుగుతున్నారు, ఆయన వచ్చి మిమ్మల్ని కలవాలంటున్నారంటే ఈయన కలవలేదు. చివరికి
ఈ రాజు ఒక వైష్ణవుడిగా ఆయన తను రాజులాగా కాకుండా ఒక వైష్ణవుడిగా ఆయన వచ్చి కలవడం జరిగిందనమాట. ఆ తర్వాత ఆయనకు ఏ విధంగా చైతన్య మహాప్రభు ఆయనకి మోక్షాన్నిచ్చింది అది ఉన్నది. సో, ఇక్కడ ఆయన చైతన్య మహాప్రభు ఈ రథయాత్ర జరుగుతూ ఉంటుంది గదా! ప్రతి సంవత్సరం ఈ పూరి జగన్నాథ్‌లో. సో, అక్కడ ఆయన ఈ గుండీచ ఆలయాన్ని శుభ్రం చేసేవారు. ఆయనే శుభ్రం చేశారట. చేసి తర్వాత ఇంద్రద్యుమ్న అనేటటువంటి ఒక సరస్సులో ఆయన స్నానం చేసి ప్రసాదం అది తీసుకుని ఆ దగ్గరలో ఆ తర్వాత మరి చేయడం జరిగింది. సో, ఈయన ఈ ఆలయాన్ని శుభ్రపరుస్తున్నప్పుడు మరి ఒక గౌడీయ వైష్ణవుడు ఆయన యొక్క పాదాలను కడగడం, ఆ పాద తీర్థాన్ని త్రాగడం. అంటే మనం మరి భగవంతుడికి అభిషేకం చేయించిన పాదాలు, పాద పూజ చేసిన తీర్థం తీసుకుంటాం కదా! అలా ఆయన ఆ పాద పూజ చేసి తీర్థం తీసుకోవడం చేశాడు. ఇది చాలా ముఖ్యమైనటువంటి విషయం అంటున్నారు. ఎందుకు అంటే ఆ చేసినటువంటి భక్తుడిలో అది ఏ విధంగా అయితే భక్తిని రేకెత్తించిందో ఆ సంఘటన చెప్తున్నారు. అది కూడా ఎటువంటి భక్తి భక్తి రసామృత సింధులో చెప్పినట్లు ఆల్మోస్ట్ ఉన్నత స్థాయిలో ఉన్న భక్తి. ఆ తర్వాత ఈ అద్వైత ప్రభు కుమారుడు గోపాల అనే ఆయన కూడా కీర్తన జరుగుతుండగా ఆయన కూడా స్మృతిని కోల్పోవడం జరిగింది. అయితే ఆయన స్మృతి కోల్పోయి మళ్ళీ అతను లేవకపోవడం కూడా జరిగింది. అప్పుడు చైతన్య మహాప్రభు అతను మళ్ళీ లేచేటట్లుగా ఆయన చేయడం జరిగింది. అలా తర్వాత ఇదంతా జరిగిన తర్వాత నిత్యానంద ప్రభు, అద్వైతాచార్యులు వీళ్ళంతా ప్రసాదం కొంచెం మాటలు చెప్పుకుంటూ, కబుర్లు చెప్పుకుంటూ వాళ్ళు ప్రసాదాన్ని తీసుకోవడం. అద్వైతాచార్యులు అన్నారట, నిత్యానంద ప్రభు ఎవరికి తెలియదు, మరి మామూలుగా గృహస్థులు ఎవరైనా బ్రాహ్మణులు అలా ఎవరో తెలియకుండా ఎవరో తెలియని మనుషులతో భోంచేయడం సరి అయిన పద్ధతి కాదు, అలా చేయకూడదు, అది పద్ధతి కాదు అని ఆయన అనడం జరిగిందట. అంటే వీళ్ళంతా హాస్యాలు ఆడుకుంటున్నారనమాట. అంటే నిత్యానంద ప్రభు ఎవరో ఎవరికి తెలియదు, నాకు తెలియదు, మరి భోంచేస్తున్నాం కలిసి, ఇలా తెలియని వాళ్ళతో భోజనం అనేది చేయకూడదు అని ఆయన అనడం ఈ అంటే సరదాకి. సో దానికి సమాధానంగా నిత్యానంద ప్రభు, అద్వైతాచార్యులు కాబట్టి ఇలా ఆయన మరి ఒక సన్యాసి కాబట్టి ఆయన మనస్సు ఎలా ఉంటుందో అలాంటి సన్యాసులతో భోజనం చేస్తే మనకి ఎలాంటి మనస్తత్వం వస్తుందో అని ఆయన కూడా తిరిగి హాస్యం ఆడారు అని చెప్పి వాళ్ళ హాస్య సంభాషణ గురించి ఇక్కడ చెప్తున్నారు. సో వీళ్ళిద్దరూ, ఈ నిత్యానంద ప్రభు, అద్వైతాచార్యులు ఇద్దరు కూడా చాలా వాళ్ళ తత్వాలు చాలా ముఖ్యమైనవి అంటున్నారు. నిత్యానంద ప్రభు మరి బలరాముడి తత్వం అని, అలాగే మరి అద్వైతాచార్యులు మరి వాళ్ళ యొక్క శివకేశవ తత్వం అని, ఇట్లా వీళ్ళ తత్వాలు మామూలు వాళ్ళకి అర్థం కావు అని ఇక్కడ ఒక మాట చెప్తున్నారు. అలాగే ఏది ఏమైనా అందరూ కూడా ఆ రకంగా భోజనాలు ముగించిన తర్వాత స్వరూప దామోదరులు మిగతా వాళ్ళు అందరూ కూడా ప్రసాదం తీసుకున్నారట. ఈ భక్తులందరూ ఈ భోజనం పెట్టిన తర్వాత ఆ తర్వాత చైతన్య అంటే స్వరూప దామోదరుల యొక్క ప్రత్యేకత ఏమిటంటే ఆయనకు మొదటి నుంచి కూడా ఇలా అందరికీ భోజనాలు పెట్టడం, భక్తులు అనే వాళ్ళకి ఇంకా శ్రద్ధతో ఆయనకు అలవాటు. అందుకే ఆయన మొట్టమొదటిసారి చైతన్య మహాప్రభువుని చూసినప్పుడు కూడా ఆయనకు భగవంతుడు అవతారం అని అనుకోకపోయినా ఇతను ఎవరో చాలా తేజస్సుతో ఉన్నాడు, గొప్ప సన్యాసి అని ఆ ఊర్లో ఉండమని అడగడం, ఆ తర్వాత మరి తన ఇంటికి రమ్మని తీసుకువెళ్ళడం, ఇవన్నీ చేయడం జరిగింది. ఆయనకి అలా భక్తులకు ఎప్పుడు కూడా ఆయన ప్రసాదం పెట్టడం అనేది ఆయనకి ఉన్న అలవాటు. సో ఆయన అందరూ తినేదాకా ఉండి అప్పుడు ఆయన ప్రసాదం తీసుకుని ఆ తర్వాత తీసుకున్నారు.
అట్లా చైతన్య మహాప్రభు మరి ఇదంతా భగవంతుడి మూర్తిని చూసిన తర్వాత ఆయన ఎంతో తృప్తిగా ఇక తృప్తితో ఇక ఆ రోజు మరి అంటే శయన సేవ అయ్యే వరకు దర్శనం చేసుకుని ఆయన తృప్తి చెందారు. భక్తులందరితో పాటు అందరూ కూడా దర్శనంతో చాలా తృప్తిని పొందారు అన్నది ఒక సారాంశంగా ఇచ్చారు. సో వీళ్ళు ఈ శ్లోకాస్‌లో చైతన్య మహాప్రభు ఈ గుడిని కడగడం, ఆ తర్వాత మరి ఈయన వందనాలతో చాప్టర్‌ని ప్రారంభించడం, అందరికీ వందనాలతో చైతన్య మహాప్రభు ముఖ్య భక్తులు అందరితో. ఆ తర్వాత ప్రతాపరుద్రుడు మరి ఒరిస్సా రాజు ఆయన. ఆయన ఎంతో ఆయన్ను కలవాలి అనేటటువంటి ఎంతో తీవ్రమైన కోరికతో ఎన్నో ఉత్తరాలు పంపించడం సార్వభౌమ భట్టాచార్యులకి, ఆ తర్వాత మరి నిత్యానంద ప్రభు వీళ్ళందరూ కూడా మరి చూడమని అడిగినప్పుడు ఆయన చూడకపోతే ఇక నేను నా రాజ్యాన్ని సమస్తాన్ని కూడా ఇచ్చేసి నేను ఇక యాచనకు వెళ్ళిపోతాను అని కూడా ఆయన అంటారు. ఇది చూసి ఉత్తరం అని ఆయన స్వరూప భట్టాచార్యులకు ఉత్తరం రాస్తే, సో ఆయన చాలా భయపడి అంటే ఆందోళన చెంది మరి ఎలా అయినా ఆ రాజుగారికి కొంచెం కలవవలసిందిగా ఈయనతో చెప్పడం. అప్పుడు మరి భక్తులందరూ ఆయన రాజులంటే కలిసే ఉద్దేశం ఆయనకు ఉండదు అని వాళ్ళు చెప్పడం. మరి దాంతో అందరూ చైతన్య మహాప్రభు దగ్గరకొచ్చి వాళ్ళందరికీ కూడా అడగడానికి సందేహంగా ఉంది. చివరికి నిత్యానంద ప్రభు మేము మీతో ఒకటి చెప్పాలనుకుంటున్నాం గానీ మాకు సందేహంగా ఉంది. మరి మీరేమంటారోనని ఈ రకంగా ఈ రాజు మిమ్మల్ని దర్శించాలని చాలా కోరికతో ఉన్నాడు అని చెప్తే, మరి అదంతా విని చైతన్య మహాప్రభు మనసు మెత్తబడింది. కానీ ఆయన పైకి మాత్రం మరి మీరందరూ నన్ను ఆ రాజును చూడాలని కలవాలని మీరందరూ అంటున్నారు. మరి ఇంకా నేను ఆధ్యాత్మిక మార్గంలో ఉన్న ఉపయోగం ఏముంది? ఇలా రాజుల్ని వీళ్ళని కలుసుకున్నప్పుడు అని అంటూ, కానీ దామోదరుడు గనక నాకు అనుమతిస్తే నేను అనుమతిస్తే తప్పితే నేను కలవను అని చెప్పి ఆయన అన్నారు. అప్పుడు అంటే స్వరూప దామోదరుడు. అప్పుడు మీరు మరి ఎంతో అందరికీ మేమందరం మిమ్మల్ని అవతారంగా చూస్తున్నప్పుడు మీకు అన్నీ తెలిసినప్పుడు మీకు తెలుసు ఏది చెయ్యాలో ఏది చేయకూడదు. నేనేదో ఒక మామూలు జీవిని, మరి మీరు సర్వస్వతంత్రులు. మరి భక్తుల యొక్క ప్రేమ బట్టి మీరు ఆనందాన్ని పొందుతూ ఉంటారు. అది మీ యొక్క స్వభావం అని అతను అనడం. నిత్యానంద ప్రభువేమో ఎవరు ఈ ముల్లోకాలలో కూడా నిన్ను ఈ రాజును కలవమని చెప్పగలిగేది ఎవరు అని నిత్యానంద ప్రభు కూడా అనడం జరుగుతుంది. సరే, నిత్యానంద ప్రభు అప్పుడు ఒక సలహా చెప్తాడు. అంటే ఒక మార్గం ఉన్నది. నీవు రాజును కలవాలి అంటే మరి అతను రాజు దుస్తుల్లో కాకుండా మరి వస్తాడు వేరే దుస్తుల్లో. అప్పుడు నువ్వు కలుస్తావా అంటే, మీరంతా చాలా గొప్ప గొప్ప ఉత్తములు కాబట్టి మీరు ఎలా చెప్తే అలా నేను ఒప్పుకుంటాను అని చెప్పి చివరికి చైతన్య మహాప్రభు ఒప్పుకోవడం. అప్పుడు నిత్యానంద ప్రభు మరి ఇలా ఒక వస్త్రాన్ని తీసుకొచ్చి గోవిందుణ్ణి అడిగి ఒక వస్త్రాన్ని తీసుకొచ్చి అది అంటే భగవంతుడికి వేసిన ఒక వస్త్రం. అది ఒక పాత బట్ట. అంటే యాక్చువల్లీ అవతారం అంటున్నారు కాబట్టి చైతన్య మహాప్రభు ఇంతకు ముందు వాడినటువంటి వస్త్రాన్ని తీసుకురావడం, ఆయన ఆ వస్త్రంలో రావడం జరిగిందనమాట. సో ఆయన రామానందరాయలు చెప్పారు అక్కడ చైతన్య మహాప్రభుతో ఉండవలసింది అని చెప్పి రామానందరాయలు చెప్పడం జరిగింది. అప్పుడు వెంటనే ఆయన ఒప్పుకోవడం,
ఆ తర్వాత అంటే నువ్వు ఈ వస్త్రంతో వెళ్ళి ఆయన దగ్గర ఉండి కొన్నాళ్ళు ఉండు అని చెప్పినప్పుడు. సో, ఆయన అలా ఒప్పుకుని చేయడం జరిగింది. సో, హ్మ్. అయితే ఈ సలహా ఇచ్చారు గాబట్టి రామానందరాయుడు ఈ రాజుగారు ఒప్పుకుని ఆ సలహాకి నీ పట్ల ఆయనకి చాలా కరుణ ఉన్నది గాబట్టి చైతన్య మహాప్రభువుకి మరి మీరు చెప్పినట్లయితే ఆయన నన్ను ఈ రకంగా వెళ్తే కలుసుకుంటారేమో కొంచెం ఒకసారి కనుక్కొని చూడమని చెప్పడం. ఆహ్, ఎందుకు అంటే ఆయన కలవాలనేటటువంటి తీవ్రమైన కోరిక ఆయనకి తీరడం లేదు గాబట్టి ఆహ్, చివరికి రామానందరాయలు మరి ఆహ్, ఒక్ వెళ్ళడం ఆయన దగ్గరికి మరి మళ్ళీ రాజుగారి గురించి చెప్పడం హ్మ్. చేసిన తరువాత ఆహ్, మీరు మరి ఎంతోమంది పాపులను మీరు రక్షించారు. మరి ఇతను ఎంతో గొప్ప భక్తుడు. ఎన్నో సార్లు మిమ్మల్ని కలవాలని అడుగుతున్నాడు. మరి ఏమిటి ఎప్పుడు మీరు ఈయన్ని కలిసేది ఎప్పుడు జరుగుతుంది అంటే ఆహ్, ఈ ఎంత పెద్ద పాత్రలో ఉన్న పాలైనా ఒక చిన్న హ్మ్. ఆహ్, విషపు చుక్క లాంటిదేదైనా పడింది. విషం గూడా అక్కర్లా. ఏదైనా అంటరానివి అంటే ఇప్పుడు కల్లు గాని, ఒక కల్లు చుక్క పడినా గూడా అది పనికిరానిదయిపోతుంది. అలాగే ఈ రాజుకి మరి ఎన్ని మంచి గుణాలు ఉంటే ఉండొచ్చు. కానీ మరి ఆ రాజు అనే పేరు ఉండడం వల్ల మరి అదంతా గూడా హ్మ్. మరి ఒక రకంగా నేను చూడగూడని వ్యక్తి అవుతాడు. ఆ పేరు ఉండబట్టి ఆయనకెంత భక్తి ఉన్నా అని ఆయన అనడం జరిగింది. అప్పుడు మరి రామానందరాయలు వెళ్ళి నేను ఈ రకంగా అడిగాను. ఆయన ఈ రకంగా మరి అంటున్నారు అని చెప్పి చె చెప్ చెప్పడం జరిగిందనమాట. హ్మ్. అప్పుడు మరి రాజుగారు గూడా చాలా వయసులో ఉన్నాడు. చూస్తానికి ఆకర్షణీయంగా ఉండేవాడు. మరి ఇక ఈ రాజుగారు ఇకప్పుడు ఒక కాషాయ వస్త్రంలో ఆహ్, వేసుకోవాలని అనుకున్నారు. మామూలుగా మరి వాళ్ళ నగలు ఇవన్నీ వేసుకుంటారు గదా! రాజులంటే వాళ్ళకి ఒక ఇదిలో. సో, ఆహ్, అప్పుడు ఆహ్, ఈయన ఒక పసుపు పచ్చ బట్ట కట్టుకుని హ్మ్. ఆహ్, ఉన్నారు. సో, అప్పుడు చైతన్య మహాప్రభువు ఈ కురవాడిని చూసి ఆయన కృష్ణుడు జ్ఞాపకం వచ్చాడు. అయితే రాజుగారు నగలు ఉన్నా గూడా ఆ నగలన్నీ లేకపోయినా ఏదో 1, 2 ఉన్నాయి. ఏదో మన గోపబాలురు పెట్టుకున్నట్లుగా. సో, చూడ్డానికి ఎలా ఉన్నాడు ఈ కుర్రవాడంటే కృష్ణుడిలాగా ఉన్నాడు అని చైతన్య మహాప్రభువుకి అనిపించి ఇతను గొప్ప భక్తుడు. ఇతన్ని చూసిన ఎవరికైనా సరే నందమహారాజు పుత్రుడు గుర్తు వస్తాడు అని చెప్తూ అని ఆయన అంటూ నేను ఆహ్, హ్మ్, ఈ పిల్లవాడిని చుట్టూ ఆనందంగా ఉంది అంటూ ఆలింగనం చేసుకోవడం. ఆ తర్వాత ఆ పిల్లవాడు చైతన్య మహాప్రభు పాద నమస్కారం చేయడం. మరి ఎంతగానో భక్తిలో అతను భక్తి పారవస్యంలో మునిగిపోవడం ఇవన్నీ గూడా జరిగాయి. భక్తి పారవస్యం అంటే మరి మనం చూస్తాం గదా! భావభక్తిలో మరి శరీరం కొద్దిగా కంపించడం, కంటి వెంట నీరు రావడం ఇవన్నీ గూడా జరిగాయట ఆయనకు. ఆ తరువాత మరి ఆయన ఆ కంటి వెంట నీటితో ఆయన నృత్యము అంటే ఆనంద బాష్పాలనుకోవచ్చు. ఆ నృత్యము, ఆ తర్వాత భగవన్నామ జపం కృష్ణ కృష్ణ అంటూ ఆయన నామజపం చేస్తూ నృత్యం చేయడం ఇదంతా గూడా చేస్తున్నప్పుడు చివరికి చైతన్య మహాప్రభువే ఆయనను ఊరడిల్లేటట్టుగా చేయడం జరిగింది అని చెప్పి చెప్తున్నారు. ఆ తర్వాత రామానందరాయడితో ఆ కుర్రవాడు వెళ్ళిపోవడం, తిరిగి మళ్ళీ రాజభవనానికి వెళ్ళిపోవడం. సో, ఇదంతా కూడా ఇదెవరు చిన్న పిల్లవాడు. రాజుగారు కాదు. ఆ కుర్రవాడనమాట. సో, రాజుగారు ఈ కుర్రవాడిని చూసినప్పుడు హ్మ్, కు కురవ తన కుమారుడు వెళ్లి చూసాడు అని తెలుసుకున్న తర్వాత ఆయన చాలా సంతోషించాడు అని చెప్పి చెప్తున్నారు. సో, తన కుమారుడిని ఆలింగనం చేసుకుంటే చైతన్య మహాప్రభువుని స్పృశించినట్లే అని రాజుగారు ఫీలయ్యారనమాట. ఎందుకంటే కుమారుడికి ఆ అదృష్టం లభించింది కాబట్టి. ఆ తర్వాత మరి హ్మ్. చైతన్య మహాప్రభు మళ్ళీ ఈ సంకీర్తన ఉద్యమంలో ఇలా ఆయన మళ్ళీ తన యొక్క దైనందిన కార్యక్రమాన్ని సాగిస్తూ ఉన్నారు. అద్వైతాచార్యులు
మరి అప్పుడప్పుడు చైతన్య మహాప్రభువుని తన ఇంటికి ఆహ్వానించడం ఇవన్నీ జరుగుతున్నాయి. ఆ తరువాత మరి రథయాత్ర దగ్గరకొచ్చింది. అప్పుడు ముందు కాశీ మిశ్రాని పిలవడం. అప్పట్లో ఆయన ఆలయానికి సూపరింటెండెంట్ అనమాట. తర్వాత సార్వభౌమ భట్టాచార్యులు వీళ్ళందరినీ ఆయన పిలవడం జరిగింది. వాళ్ళంతా గూడా వచ్చి మేమంతా మీ సేవకులం. మీరు ఎలా గావాలంటే మేమలా ఈ రథయాత్ర అది జరిపిస్తామని చెప్పడం. అయితే రాజుగారు గూడా చెప్పారు. కాశీ మిశ్రా చెప్తాడనమాట. రాజుగారు గూడా చెప్పారు. మీరు ఎలా చేయమంటే రాజుగారు ఆ రకంగా మీ ఆజ్ఞను సాధించవలసిందిగా మాకు ఆజ్ఞ ఇచ్చారు అని చెప్పి. కాబట్టి సో, మీరు ఆలయాన్ని మరి చైతన్య మహాప్రభు శుభ్రపరుస్తున్నారు గదా! మీరు ఆలయాన్ని శుభ్రపరచడం గాదు. మీ ఆలయానికి మేము శుభ్రపరిచే వాళ్ళని మేము తీసుకొస్తాము. మీరు ఆలయం శుభ్రపరిచే వాళ్ళు మీరు కాదు అని ఆ తర్వాత మరి ఎన్నో చీపుర్లు ఇవన్నీ గూడా తీసుకొచ్చారట. నీరు పెట్టడానికి కుండలు అవి ఆలయం కడగడానికి. సో, మళ్ళీ హ్మ్. తీసుకొచ్చిన తర్వాత ఒక్కొక్క ప్రొద్దున్నే చైతన్య మహాప్రభు లేచి మరి ఆయన స్నానం, నామాలు ఇవన్నీ పెట్టుకుని అందరికీ గూడా మరి తలా ఒక చీపురు ఇచ్చి ఆహ్, ఆహ్, వెళ్ళారు. ఏది గుండీచా వెళ్ళారనమాట ఆలయానికి. వెళ్ళి వీళ్ళంతా గూడా భక్తులు ఆయన కలిసి గుడిని శుభ్రం చేయడానికి వెళ్ళారు. సో, వెళ్ళి శుభ్రం చేశారు ఈ గుడంతా గూడా. అయితే ఈ చైతన్య మహాప్రభు గుడి లోపల అంతా గూడా ఆయన శుభ్రం చేసి పైన కప్పును కూడా ఆయన దులపడం అన్నీ చేయడం చేశారట. ఆ తర్వాత ఆయన కూర్చుని భగవంతుడు కూర్చునే సింహాసనాన్ని కూడా క్లీన్ చేసి మళ్ళీ దాని స్థానంలో ఆ సింహాసనాన్ని గూడా పెట్టడం. ఇలా ఇదంతా గూడా శుభ్రం చేయడం ఇవన్నీ జరిగాయి. స్వయంగా ఆయనే ఈ శుభ్రపరిచే కార్యక్రమం అంతా గూడా చెయ్యడం, సూపర్వైజ్ చేయడం గూడా చేశారు అని చెప్పి చెప్తున్నారనమాట. ఈ చేస్తూ ఉండగా కంటిన్యూయస్‌గా ఆయన కృష్ణ కృష్ణ అని సంకీర్తన చేస్తూనే ఈ శుభ్రపరచడం చేశారు అని చెప్తున్నారు. సో, మొత్తం శుభ్రపరిచేసరికి ఆయన శరీరం అంతా గూడా మురికి మరి మొత్తం కడిగారు గదా! సో, అంతా గూడా అలా అయింది. కానీ అయినప్పటికీ మరి ఆయన శరీరం మురికైనా గూడా ఆయనలో ఉన్న తేజస్సు అలాగే ఉన్నది అని చెప్తున్నారు. మరి శుభ్రం చేసేటప్పుడు గూడా ఆయనకి ఒక్కొక్కసారి ఆ భావావేశంతో ఏ విధంగా కంటి వెంట నీరు వచ్చేదో గూడా చెప్తున్నారనమాట. సో, తరువాత మరి ప్రసాదం పెట్టే భోగ మందిరం అంతా శుభ్రం చేశారు. ఆ తర్వాత బయట ఉన్న ప్రాంతం అంతా శుభ్రం చేశారట. తర్వాత అక్కడ ఉన్న వాళ్ళ ఉండేవాళ్ళు ఉంటారు గదా! పురోహితులు వాళ్ళు వీళ్ళు గుడిలో పూజారులు అన్నీ మొత్తం ఒకదాని తర్వాత ఒకటి అన్నీ గూడా శుభ్రం చేయడం జరిగిందట. ఆ తర్వాత మరి ఇదంతా గూడా ఒక చోటికి ఇది చేసి మొత్తం పోగు చేసి అన్నీ పారవేయడం. అంటే క్లియర్‌గా మొత్తం జరిగినట్లు వాళ్ళు వ్రాయడం ఇక్కడ వివరించడం జరిగిందనమాట. సో, ఈయన మరి ఆ రకంగా యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః అన్నట్లు మరి అంతటి చైతన్య మహాప్రభువే ఊడ్చి శుభ్రం చేస్తున్నప్పుడు భక్తులందరూ గూడా ఇలాగే ఎంతో ఆనందంతో వాళ్ళు శుభ్రం చేసి అన్నీ గూడా మొత్తం చెత్త అదంతా తీసి బయట పడవేయడం జరిగింది అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ రకంగా ఆయన అందరికీ ఎవరు ఏది చెయ్యాలో స్వయంగా తను చేస్తూ అవతల వాళ్ళతో గూడా చేస్తూ మొత్తాన్ని గూడా శుభ్రం చేయడం జరిగింది గోడలతో సహా. అని చెప్పారు. నీళ్లు గోడల మీద కూడా కొట్టి గోడలను గూడా కడగడం చేశారు అని చెప్పి వర్ణిస్తున్నారనమాట ఇక్కడ ఆయన చేసిన సేవ. ఆయన పాదాల నుంచి వచ్చిన నీరు కొంతమంది భక్తులు అది తీర్థంగా తీసుకున్నారు అని చెప్తున్నారు.
సో ఇదంతా కూడా అంటే ఏ రకంగా వాళ్ళు దీని హ్మ్. పేరే ఈ అధ్యాయం పేరే ఈ గుండీచా టెంపుల్‌ని శుభ్రం చేయడం గాబట్టి అంత వివరంగా వర్ణించారనమాట. ఒక్క నిత్యానంద ప్రభువు, అద్వైతాచార్యులు, స్వరూప దామోదరులు, బ్రహ్మానంద భారతి, పరమానంద పురి వీళ్ళు తప్ప మిగిలిన వాళ్ళందరూ గూడా ఇక నీరు నింపి తీసుకురావడంలో అందరూ గూడా చేయడం జరిగింది వీళ్ళు తప్ప. వీళ్ళు అక్కడ ఆ టైంలో లేరు అని చెప్తున్నారు. సో, అంతా అయిన తర్వాత మరి అందరూ ఆహ్, మరి మీరు బాగా చేశారు. మీరు చేసినట్లే మీరు అందరికీ గూడా నేర్పించండి అని చైతన్య మహాప్రభు చెప్పడం. ఆ తర్వాత వాళ్ళు అంటే ఎప్పుడు ఆయన ఎలా చెప్పేవారంటే, ఎవరైనా పని బాగా చేసినప్పుడు వాళ్ళని అభినందించేవారు. ఎవరైనా పని సరిగ్గా చేయని వాళ్ళుంటే వాళ్ళని ఒక రకంగా హ్మ్, అంటే ఎలా శిక్షించేవారు అంటే కోపం లేకుండా. ఏమనేవారట వాళ్ళతో, "మీరు చాలా బాగా పని చేస్తున్నారు. మీరు ఏ విధంగా చేశారో మిగిలిన వాళ్ళకి కూడా మీరు అలా చేసి చూపించండి. ఎందుకంటే మీరు బాగా చేస్తున్నారు కాబట్టి." అంటే వాళ్ళు ఇది విని సిగ్గుపడేవారు. ఎందుకంటే వాళ్ళు సరిగ్గా చేయడం లేదన్నది వాళ్ళకి తెలుసు కాబట్టి. ఆ రకంగా వాళ్ళలో పరివర్తన తీసుకొచ్చేవారు అని చెప్తున్నారు. గట్టిగా కోప్పడి మీరు చేయడం లేదేమిటి అనే బదులు మీరు బాగా చేస్తున్నారు. మీరు ఎలా చేయాలో పని అవతల వాళ్ళకి చేసి చూపించండి అని అనడం జరిగేదట. సో, దాంతో వాళ్ళు సిగ్గుపడి మనం అవతల వాళ్ళకి చూపించాలి అంటే మనం కరెక్ట్‌గా చేయాలి గదా! అది అర్థం చేసుకునేవారనమాట ఆ భావాన్ని. అంటే అవతల వాళ్ళు చూసి నేర్చుకునే విధంగా పని జేయాలి. అంతేగాని ఏదో చేశామన్న పేరుకి చేయడం కాదు అని ఆయన నిగూఢంగా వాళ్ళకి ఆ రకంగా పాఠం నేర్పించేవారట. చెయ్యని వాళ్ళకి. సో, ఆ తర్వాత అన్ని ప్రాంతాల్ని ఎలా వాళ్ళు క్లీన్ చేశారో చెప్తున్నారు. ఆలయంలో ఉన్న అన్ని విభాగాలని మొత్తం. తర్వాత స్వరూప దామోదరులను పిలిచి చైతన్య మహాప్రభు మీ బెంగాలీ వైష్ణవుల యొక్క ప్రవర్తన చూడు. మరి నా పాదాలు కడిగి హ్మ్. హ్మ్. ఆలయంలో నా పాదాలు కడిగాడు భగవంతుడు నా ఆలయంలో. అంతేగాకుండా ఆ పాద తీర్థాన్ని గూడా తీసుకున్నాడు. ఇది చాలా తప్పు గదా! మీ వైష్ణవుడు ఇలా చేయడం ఆహ్, అన్ ఆహ్, అన్ ఇది నా నా అపరాధం అనిపిస్తోంది అన్నప్పుడు హ్మ్. అంటే స్వరూప దామోదరులప్పుడు ఆహ్, హ్మ్. ఇట్లా హ్మ్. ఆయన్ని సరే నువ్వు కొంచెం సేపు ఆయన ఈ రకంగా అంటున్నారు. నువ్వు కొంచెం సేపు ఈ పని ఆపి నువ్వు బయట ఉండు అని చెప్పడం జరిగిందట. తర్వాత ఆయన లోపలికొచ్చినప్పుడు హ్మ్. బయట పెట్టి లోపలికొచ్చి ఆయన్ని మన్నించవలసిందిగా చైతన్య మహాప్రభువుని అడగడం. సో, చైతన్య మహాప్రభు తర్వాత అందరిని గూడా హ్మ్. హ్మ్. 2 వరసల్లో కూర్చోమని చెప్పి ఆయన అందరికీ గూడా హ్మ్. ఇక్కడ కూర్చోబెట్టి ఆహ్, అవన్నీ గూడా మళ్ళీ వాళ్ళకి విషయాలు చెప్పడం. ఆ తర్వాత వాళ్ళకి ఆహ్, అంటే ప్రసాదాలు ఇవన్నీ గూడా ఏ రకంగా ఇవ్వాలి అవన్నీ గూడా చెప్పడం జరిగింది. హ్మ్. అంతా అయిన తర్వాత మొత్తం శుభ్రం జేసి, ఆ తర్వాత సంకీర్తన, నృత్యము ఇవన్నీ గూడా చేశారు. మొత్తం అందరూ భక్తులు, ఆయన అందరూ కలిసి. అలాగే మరి వాళ్ళకి అవన్నీ చేసేటప్పుడు మరి ఏ రకంగా కంటి వెంట అశ్రువులు కారుతూ ఉన్నాయి అన్నది చెప్ మళ్ళీ చెప్తున్నారు. ఈ స్వరూప దామోదరులు పాడినప్పుడు మరి చైతన్య మహాప్రభు నృత్యం చేయడం చేసేవారట చాలా సంతోషంతో. అలాగే ఆయన గూడా చాలా సేపు నృత్యం చేసి చివరికి ఆపిన తర్వాత గోపాల అంటే అద్వైతాచార్యుల కుమారుడు పేరు గోపాలుడు. అతన్ని గూడా చేయమంటే నృత్యం అతను చేసి చివరికి అతను స్మృతి కోల్పోవడం జరిగింది. అప్పుడు అద్వైతాచార్యులు ఆయనని ఒడిలోకి తీసుకుని కుమారుడిని ఏమిటి ఇంకా ఊపిరి తీసుకోవడం లేదని కొంచెం ఆయన
ఆందోళన చెందడం జరిగింది. అప్పుడు అందరూ గూడా నరసింహదేవుడు స్మరణ చేయడం ప్రారంభించి, కుర్రవాడి మీద నీళ్లు అవి చల్లిన తర్వాత, ఇంకా కుర్రవాడు లేవడం చేయలేదు. సో, అద్వైతాచార్యులకి ఇక దుఃఖం వచ్చింది. అయితే చైతన్య మహాప్రభు వచ్చి ఆ గోపాలుడి మీద ఇలా ఆయన హస్తం వేసి, "గోపాల లేచి నిలబడు" అని గట్టిగా అనగానే, ఆయన గొంతు వినగానే వెంటనే గోపాలుడు మళ్ళీ స్మృతిలోకి రావడం జరిగిందట. సో, అందరూ ఆనందంతో మళ్ళీ హరినామ జపం చేశారు. ఇదంతా గూడా బృందావన్ దాస్ ఠాకూర్ ఆయన పుస్తకంలో చాలా వివరంగా రాశారు. నేనిక్కడ క్లుప్తంగా చెప్తున్నాను అని ఈ కృష్ణదాస్ కవిరాజ్ గారు చెప్తున్నారు. ఆ తర్వాత చైతన్య మహాప్రభు అందరూ గూడా ఇక అందరూ విశ్రాంతి తీసుకొని స్నానాలు అవి చేయడం, ఆ తర్వాత ఇదంతా మళ్ళీ గుడిని దర్శించడం ఇదంతా చేశారు. ప్రసాదం తీసుకున్నారు. కాశీ మిశ్రా, తులసి వీళ్ళంతా గూడా 500 మంది ప్రసాదాలు తీసుకున్నారనమాట. సరిపడా వాళ్ళంతా తీసుకురావడం జరిగింది. అన్ని రకాల తినుబండ అంటే ప్రసాదం, పాయసం ఇటువంటి వాటన్నిటితో ప్రసాదాన్ని తీసుకొని వచ్చారట. సో, భగవంతుడికి అది అందరూ తీసుకున్నారు. ఆ తర్వాత పరమానందపురి, బ్రహ్మానంద భారతి, అద్వైతాచార్యులు, నిత్యానంద ప్రభు వీళ్ళంతా అక్కడున్నటువంటి ముఖ్య భక్తులు. ఇంకా ఆచార్యనిధి, శ్రీవాస్ ఠాకూరు, గదాధర పండితుడు, శంకరుడు, నందనాచార్యులు, రాఘవ పండితులు, వక్రేశ్వరుడు వీళ్ళంతా గూడా ఉన్నారు. వీళ్ళంతా మెయిన్ డివోటీస్ అన్నమాట. ఆ తర్వాత ఆయన చైతన్య మహాప్రభు అనుమతితో సార్వభౌమ భట్టాచార్యులు గూడా కూర్చున్నారు భోజనానికి. అక్కడ అందరూ కూర్చుని ఆ రకంగా భోజనం మధ్యాహ్నం భోంచేసి, ఇక చైతన్య మహాప్రభు హరిదాస, హరిదాస అంటూ పిలుస్తూ ఉన్నారనమాట. అక్కడ హరిదాసు కొంచెం దూరంలో ఉన్నారు. ఎవరు హరిదాసు? హరిదాస్ ఠాకూర్. ఆయన అన్నాడు హరిదాస్ ఠాకూరు, చైతన్య మహాప్రభుని భోంచేయనివ్వండి, నేను మీతో కలిసి భోంచేయి, ఆయన పిలుస్తున్నారు, నువ్వు కూడా వచ్చి భోంచేయి అని. అయితే నేను మీ అందరితో కూర్చునే అర్హత నాకు లేదని ఆయన దూరంగా ఉండడం, మీరంతా భోంచేయండి నేను తర్వాత తీసుకుంటానని ఆయన దూరంగా ఉండడం జరిగిందట. గోవింద నాకు తర్వాత మీరందరూ తీసుకున్నాక ఇస్తారు అని చెప్పి ఆయన బయటే గదికి బయట నుంచోవడం జరిగింది. అప్పుడు తరువాత అలా స్వరూప దామోదరుడు, జగన్నాథుడు, జగదానందుడు, దామోదర్ పండితుడు, కాశీశ్వర గోపీనాథ వీళ్ళంతా ప్రసాదాన్ని వడ్డించారనమాట. వడ్డిస్తూ హరినామ సంకీర్తన చేస్తూ ప్రసాదాన్ని వడ్డించారు అని చెప్తున్నారు. ఆ తర్వాత భగవంతుడు తన యొక్క భోజనాన్ని ఆ వనానికి తీసుకువెళ్ళి ఎలా తీసుకునేవారో ఆ లీలలన్నీ చైతన్య మహాప్రభు గుర్తు చేసుకున్నారు భోజనం చేసేటప్పుడు అని చెప్తున్నారు. ఆయనకు అప్పుడు కూడా తన్మయత వచ్చింది, కానీ అందరూ భోజనం చేస్తున్నారు కాబట్టి ఆయన ఆ టైంలో నిశ్శబ్దంగానే ఉన్నారు, గుర్తు వచ్చిన అని చెప్తున్నారు. సో ఆయన నాకు మామూలు కూర ఏదైనా పెట్టండి, ఈ పాయసాలు ఇవన్నీ నాకొద్దు, అందరికీ భక్తులందరికీ ఇవన్నీ వడ్డించవలసింది అని చెప్పారట. ఎందుకంటే ఆయనకి తెలుసు ఏమేం వంటకాలు చేశారో. చైతన్య మహాప్రభు చూడకపోయినా ఆయనకు అన్నీ తెలుసు, కానీ అందుకని ఆయనకి ఏమేమి ఉన్నాయో తెలుసు కాబట్టి ముందుగానే స్వరూప దామోదరుడితో నాకు ఒక్క మామూలు కూరతో తీసుకుంటాను, మిగిలినవన్నీ కూడా అందరికీ పెట్టండి, నాకు అవి అన్నీ అక్కర్లేదు అని ఆయన చెప్పడం జరిగింది. అంటే సన్యాసులు ఎలా ఉండాలో ఆయన అది స్ట్రిక్ట్గా ఫాలో అవ్వడం అనమాట. సో వీళ్ళంతా ప్రసాదం అవన్నీ ఈ జగదానందుడు వీళ్ళంతా ప్రసాదం చిన్నవాళ్ళు అనమాట, వాళ్ళంతా ప్రసాదం అందరికీ వడ్డించడం జరిగిందట. అన్నీ పెట్టేసరికి చైతన్య మహాప్రభుకి మరి ముందు ఆయన ఇదేమిటి నేను వద్దంటే మరి నాకు ఇవన్నీ ఎందుకు పెట్టారు అన్నా కూడా ఇక వాళ్ళందరూ కొంచెం మరి తీసుకోవాల్సిందిగా అర్థించినప్పుడు ఆయన తీసుకోవడం జరిగింది అని చెప్తున్నారు. సో అంటే దాని వైపు చూసి ఆయన చివరికి కొంత చాలాసేపు ఇదేమిటి ఇంత ఇవన్నీ ఇచ్చారు అన్నట్లుగా.
సో, కొద్దిగా తీసుకున్నారనమాట. అసలు తినకపోతే మరి జగదానందుడు వడ్డించిన వాడు ఆయన అస్సలు చైతన్య మహాప్రభు భోజనం తీసుకోకపోతే అసలు అతను గూడా ఉపవాసం ఉండేవాడు. అందుకని చైతన్య మహాప్రభు అతని చేత్తో ఇచ్చిన ప్రసాదాన్ని కొంతవరకు తీసుకోవడం జరిగింది అని చెప్పి చెప్తున్నారు. ఆహ్, మళ్ళీ ఈ స్వరూప దామోదరులు ఈ తీపి ప్రసాదాలున్నాయి గదా! అవి తీసుకొని మళ్ళీ ఆయన దగ్గరకొచ్చి కొంచెమన్నా తీసుకోండి. జగన్నాథుడు ఎలా తీసుకున్నారో మీరు గూడా కొంచెమన్నా తీసుకోండి అని చెప్పి ఆయన ముందు పెట్టడం. మళ్ళీ మళ్ళీ అడగడం. హ్మ్. ఇది ఇది మామూలట వాళ్ళకి. వీళ్ళేమో పెట్టడం, ఆయన వద్దు నేను సన్యాసిని ఇవన్నీ నాకొద్దు అని ఆయన అనడం. సో, ఇలా సార్వభౌమ భట్టాచార్యులు ఎడం వైపు కూర్చుని, స్వరూప దామోదరుడు వీళ్ళేమో హ్మ్. వీ వీళ్ళంతా పక్కన వాళ్ళు గూడా కూర్చునున్నారు. ఇవన్నీ గూడా ఆయనకి పెట్టి తీసుకోవాల్సిందిగా వా ఆయనను అర్థించడం జరుగుతూ ఉంటుంది. సో, ముఖ్యంగా ఇక్కడ భగవంతుడికి వాళ్ళు జగన్నాథుడికి అర్పించిన ప్రసాదాల్లో మిగిలినవన్నీ గూడా చైతన్య మహాప్రభు తీసుకున్నారు అని చెప్పి చెప్తున్నారు. కొంత అంతా గాదు. అవి ఆయన గూడా కొంత తీసుకొని మిగిలినవి ఈ తినుబండారాలు లాంటివి అంటే పాయసము, బర్ఫీలు ఇటువంటివి చేస్తారు గదా! బెంగాల్ ప్ర ప్ర ప్రదేశం వాళ్ళు రసగుల్లాలు, బర్ఫీలు ఎక్కువ చేస్తూ ఉంటారు. అవన్నీ ఆయన భక్తులందరిని పిలిచి వాళ్ళకి ఇవ్వడం జరిగింది అని చెప్తున్నారు. అలాగే నిత్యానంద ప్రభు, అద్వైతాచార్యులు గూడా వాళ్ళు పక్కపక్కనే కూర్చొని సరదాగా మళ్ళీ మాట్లాడుకుంటూ వాళ్ళు భోజనాన్ని ఆహ్, తీసుకున్నారు. సో, చివరికి మరి ఆహ్, ఈ ఈ లాస్ట్‌లో ఇక ఆయన అందరిని ఆయన గుడికి వెళ్ళడం, పరమానందపురి, బ్రహ్మానంద భారతి వాళ్ళు ఆయన ముందు నడవడం. మరి కాశీశ్వరుడేమో హ్మ్. ఆయన కూడా ముందు నడవడం. అక్కడ భక్తులందరూ వెనక గోవిందుడు నడవడం. ఇదంతా వాళ్ళందరూ ముందు వెనక ఉండగా పక్కనేమో స్వరూప దామోదరులు, అద్వైతాచార్యులు 2 ప్రక్కల నడుస్తూ అట్లా అందరూ ఆలయానికి వెళ్లారు. జగన్నాథ ఆలయానికి. అక్కడ మరి భగవంతుడి యొక్క హ్మ్. ఆహ్, భగవంతుడి ముందు వీళ్ళు తీసుకువెళ్ళిన ప్రసాదం అంతా గూడా భగవంతుడికి నైవేద్యం పెట్టడం. చైతన్య మహాప్రభు భగవంతుని చూడాలని ఎంతో కోరికతో ఆయన ఎప్పుడూ దర్శనం చేసుకున్న భగవంతుడి విగ్రహాన్ని చూడటానికి ఆయనకి ఎప్పుడూ గూడా అంత ఆనందం ఉండేదనమాట అని చెప్పి చెప్తున్నారు. అలా ఆయన మరి అంటే వర్ణిస్తున్నారు. ఏ రకంగా ఆయన యొక్క పద్మం లాంటి ఆ కనులు భగవంతుడి జగన్నాథుడి పద్మం వంటి కనులు ఆహ్, చూడడానికి ఆహ్, చైతన్య మహాప్రభు చాలా ఆహ్, స ఆనందంగా వెళ్లారు అని. అక్కడ మళ్ళీ జగన్నాథ విగ్రహాన్ని గూడా కొంత వర్ణిస్తున్నారు. హ్మ్. సో, ఈ రకంగా చైతన్య మహాప్రభు భక్తులు గూడా ఈ ఈ దివ్యమైనటువంటి ఆనందాన్ని ఈ జగన్నాథ దర్శనంతో మధ్యాహ్నం అయిందప్పటికి మధ్యాహ్నం రోజు మధ్యాహ్నం వరకు గూడా వాళ్ళు ఆ దర్శనంలో ఆనందాన్ని, తృప్తిని పొందారు అని చెప్పి చెప్తున్నారు. అది. సో, బేసికల్లీ ఈ ఆహ్, చాప్టర్ అంతా గూడా ఏ రకంగా ఆయన ఈ ఆలయాన్ని శుభ్రపరిచి, ఆ జగన్నాథ రథ యాత్రకు ముందు వీళ్ళు ఈ రకంగా ఆలయాన్ని మొత్తం శుభ్రపరిచిన విషయం, ఆ తర్వాత భక్తులందరూ కలిసి ప్రసాదం, ఆ తర్వాత రాజుగారు కబురు చేసిన ఎన్ని సార్లైనా కలవకపోతే చివరికి ఆ పిల్లవాడిని తీసుకొచ్చి వాళ్ళు ఒక చూపించడం. అప్పుడు ఆ పిల్లవాళ్ళు చిన్ని కృష్ణుడిలాగా ఉన్నాడని ఆయన పిల్లవాడిని ఆశీర్వదించడం.
దా రాజుగారు కనీసం పిల్లవాడినన్నా చూశారని తృప్తి చెందడం కొంతవరకు ఆ విషయాలు చూశాము. సో అది ముఖ్యంగా ఈ ఆలయాన్ని ఏ రకంగా శుభ్రపరిచారు అన్నది ఇక్కడ మెయిన్ టాపిక్ ఈ చాప్టర్లో. అంటే చైతన్య మహాప్రభు అంతటి వారు కూడా చేసి చూపించడం స్వయంగా మరి ఆయన అది కరెక్ట్గా ఆ శ్లోకానికి ఎగ్జాంపుల్ అన్నమాట ఈ చాప్టర్. ఏది యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జన సయత్ ప్రమాణం కురితే లోకస్తద్ అనువర్తతే. లోకమంతా వాళ్ళు ఏ స్టాండర్డ్ ఏది ప్రమాణాలు ఏ ప్రమాణాలు చూపిస్తే లోకమంతా కూడా అనుసరిస్తారు అన్నదానికి ఒక పెద్ద ఉదాహరణ ఈ చాప్టర్. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇందులో స్టోరీ వైజ్గా పెద్దగా లేకపోయినా ఈ విషయం ఏమిటి మనం అర్థం చేసుకోవాల్సిందంటే అది ఆయనే స్వయంగా చేసి చూపించి కడిగి రోజు కడిగేవారు. ఈ ఇంకా ప్రత్యేకంగా జగన్నాథ యాత్ర కోసం ఆయన ఎంత తరువుగా మొత్తాన్ని క్లీన్ చేసిన విషయం వాళ్ళందరికీ కూడా అప్పచెప్పి పనులు అన్ని దగ్గరుండి చేయించిన విషయం చెప్తున్నారు అనమాట. అది ఇక్కడ ముఖ్యమైనటువంటి ఇది మనం అర్థం చేసుకోవాల్సిన పాయింట్ అది. హరే కృష్ణ, అందరికీ ధన్యవాదాలు. మరి ఈరోజు క్లాస్ టైం చేంజ్ అయినా అందరూ వచ్చినందుకు ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ హరే మాతాజీ, కృష్ణ మాతాజీ, ప్రణామాలు, హరే కృష్ణ ధన్యవాదాలు. మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ, కృష్ణ మాతాజీ, హరే కృష్ణ మాతాజీ, ప్రణామాలు, ధన్యవాదాలు మాతాజీ. స్క్రీన్ షాట్స్ భవాని మాత